มาครับ มื้อนี้หลังเลิกงานครับผม มื้อนี้บ่าวสีมากินลาบตับหมูครับผม แล้วก็ต้มพุงช่อนครับผม เบิ่งครับ อันนี้เมียเฮ็ดครับ อันนี้เมียก็เฮ็ด แต่ว่าผัวไอ้สีเป็นคนปรุงครับผม นี่เบิ่งมัน โอ้ย พุงปลาช่อนครับผม มีไข่พร้อมเด้ ฮะ เว้าหลายครับ มันสิยาว มาเลยครับผม ข้าวแลงนำบ่าวสี หลังเลิกงาน หลังฝนตก มาครับ พุงบดซ้ำ ควันออกเรื่อยๆ ครับ สวบบาดเดียวไปเลยเด้ มันฮ้อน เบิ่ง